시아 캠핑의 시아입니다. 어제 밤, 그러니까 오늘 새벽에 눈이 굉장히 많이 왔었어요. 그래서 제가 예약했던 캠핑장에서 수도가 동파돼가지고 이용이 좀 힘들 것 같다 이렇게 연락이 오셨더라고요. 그래서 이것저것 막 알아봤는데 다들 눈 때문에 뭐 진입하는 게 편하지 않으실 것 같다 뭐 이런 얘기들이 많으셔가지고 그렇다면 여기다, 그렇다면 이곳을 가면 될 것 같다 해가지고 평화누리 캠핑장을 가고 있습니다. 평화누리 캠핑장이 산길을 들어가야 된다든지 이런 곳이 아니기 때문에 제설 작업이 잘 돼 있을 것 같더라고요. 역시나 고속도로는 지금 눈이 싹 다 치워져 있긴 합니다. 그래도 오늘은 혹시 모르니까 앞차랑 간격 좀 더 멀리 두고요, 안전하게 운전해서 캠핑장 도착해서 다시 인사를 드리도록 하겠습니다. 뿅! 이제 도착을 했는데 이 평화누리 캠핑장에 눈이 이만큼 쌓였을 땐 처음 와보는 것 같아요. 제가 예상했던 것만큼 장박 텐트가 굉장히 많음에도 불구하고 이 눈 때문에 굉장히 운치가 있습니다. 오늘은 눈도 많이 있고 이래서 차를 따로 주차장에 주차해야 되는 사이트를 이용하면 좀 불편할 것 같아서 그냥 바로 옆에 주차를 할 수 있는 사이트를 예약을 했어요. 근데 마침 전날 이용하신 분이 남기고 간 그 눈 없는 흔적이 있어서 그냥 그대로 똑같이 주차했습니다. 그 눈이 없는 그 자리 그 위에다가 그대로 쉘터를 피면 될 것 같아요. 기가 막히네. 얼긴 얼었구만. 와. 나는 와, 땅이 얼었어. 이제 핑거팩이 필요해요, 진짜. 동계엔 대못이 짱인데. 작년에 쓰고 이게 계속 짐이 돼가지고 빼놨나봐. 없어, 안 들고 왔어. 아깝이.
사실 오늘 제가 예약한 사이트가 어느 방향으로 우레탄 창을 설치해도 그닥 그 뭐 사생활 보호에 별로 도움이 되지 않는 사이트예요. 제 맞은편에도 사이트가 있고 여기도 사이트가 있고 반대편에도 사이트가 있고 이쪽은 이제 출입구 쪽이어가지고 오늘은 우레탄 창은 과감히 생략하겠습니다. 어차피 밤 되면 어두워서 잘 보이지도 않는데. 여기 못 들어가나 봐요. 아, 들깨가 나와서 밤 10시부터 출입을 제한한다는 글이네요. 저 옆에 틈으로 들어가면 되나 봅니다. 네, 제가 알기로는 여기 나무 있는 여기에 밤에 막 미디어 쇼 하고 한다고 했던 것 같은데. 맞네. 하나그룹 미디어 쇼. 야간 관람 코스 해가지고 지금 제가 있는 쪽 말고 저 평화누리 공원 저 입구 쪽에서 들어올 수 있는 이 길을 안내를 해놓으셨네요. 이쪽은 들깨 위험이 없나 봐요. 그래도 아직 늦지 않았으니까. 아무도 안 밟은 눈. Send me someone to love so I can hold their hand while we're ice skating around the trees, Central Park. Kiss some under the mistletoe. Oh, I want a Christmas kind of spark. Santa Claus, do you know Cupid sent his arrow straight to my heart? I wanna fall in love this Christmas. Santa, that would be the greatest gift of all. Turtle doves and all my favorite things come in sets of two. 재밌는데? So does love. Send me someone I can talk to. We'll share 그새 얼었어, stories 눈이. about childhood memories of Christmas past. Chestnuts on an open fire and another log to make it last. We'll build Frosty the Snowman and dance along with the Christmas band, and then we'll fly like two old lovebirds walking around a winter wonderland. 저기 멀리 보이는 게 평화누리 공원이거든요. 완전 하얗게 다 뒤덮여가지고 아이스크림 거꾸로 뒤집어 놓은 것처럼 돼 있어요. In love this Christmas, Santa, that would be the greatest gift of all. Send me an extra stocking. 아이고, 제 앞에 있는 텐트는 폴대가 이게 휘어버렸나봐요. 저 눈이 와가지고 저렇게 됐나봐. 여기가 저도 장박을 했던 곳이고 장박 텐트들이 굉장히 많거든요. 근데 장박하면 마냥 다 편할 것 같은데 딱히 그렇진 않습니다. 그 세팅이랑 철수를 안 한다는 그런 장점이 있지만 이런 날씨에 따라서 주기적으로 와서 계속해서 텐트 관리를 해줘야 되기 때문에 어쨌든 품은 비슷하게 드는 것 같긴 해요, 사실. 그래도 장박이 하고 싶었지, 올해. 하지만 내년을 노려보겠어. 역시 오늘은 팬히터를 가져왔더니 따뜻합니다. 근데 이 너무 난로 각도를 이거 얼굴 쪽으로 해뒀나봐. 좀 갑갑해, 얼굴이. 좀 이따가 방향을 좀 틀어야겠어요.
우와, 오일이 얼었어. 이번 영상 업로드되는 일요일이 딱 크리스마스거든요? 그래서 왠지 그냥 평상시랑 비슷하게 보내면 좀 아쉬워가지고 오늘은 특별하게 소고기를 구워보려 합니다. 왠지 크리스마스 이런 날에는 스테이크를 구워줘야 될 것 같아요. 아, 정말 영롱하다, 영롱해. 단호박도 같이 구워 먹으려고 샀죠. 너무 큰가? 하나만 먹어도 되겠다. 우와, 잘 익혀가고 있는 것 같아. 와, 너무 맛있겠어. 근데 저는 아무리 고기를 좋아해도 이 야채가 없으면 고기가 맛이 없더라고요. 야채가 있어야 맛있어. 근데 이 단호박 너무 두꺼워가지고 잘 안 익을 수도 있을 것 같아. 이건 가위로 반틈이 잘 안 될 것 같은데 한번 해볼까? 이미 안 될 것 같은데 파처럼 되긴 힘들 것 같은데. 하! 칼로 썰어야겠다. 오. 의외로 가운데는 지금 약간 잘 익었는데. 미디움 레어. 아, 침나봐, 씨. 배고파. 얘는 다 익어가지고 먼저 먹어도 될 것 같아요. 감사히 잘 먹겠습니다. 너무 잘 익었어. 오. 너무 맛있어. 이렇게 구운 파랑 먹으면 더 맛있어요. 느끼함과 깔끔함의 경계랄까 뭔가 아무튼. 구운 파가 달큰하면서도 약간 기름진 걸 좀 없애주는 최고의 조합. 너무 잘 구웠어 진짜. 뿅. 좋아 좋아. 또 크리스마스니까 제가 와인도 준비했어요. 얘가 맛이 있으련가? 짠! 메리 크리스마스! 아. 뭐 나쁘지 않아. 버섯도 너무 맛있어. 바람이 갑자기 좀 부네요. 단호박 맛있을 것 같아. 너무 맛있어. 아주 메리 크리스마스구만. 저도 오늘 여기 캠핑장에서 자고 일어나면 머리맡에 산타 할아버지가 선물 줬으면 좋겠어요. 산타 할아버지,
그 세상에는 동심을 가진 채 어린 아이의 마음으로 살아가는 우리 어른이들이 굉장히 많답니다. 이 어른이들도 한번 생각해 주세요. 크리스마스 선물을 아이들만 받는다는 것은 이 나이에 따른 역차별이라고 생각합니다. 이제 불멍을 해보려고 하는데요. 제가 오늘 신기한 아이템을 하나 준비해 왔습니다. 따란! 이게 종이, 폐지로 만든 종이 장작이에요. 제 지인이 이거 만드는 방법을 인터넷에서 보시고 진짜 이게 되나 궁금해가지고 따라 만들어 보셨다고 해요. 근데 본인이 너무 바빠서 캠핑 갈 시간이 도저히 안 된다고 저보고 대신 가서 이거 좀 써보라고 주셨거든요. 과연 이 친구가 잘 될지 한번 태워볼게요. 근데 이게 되게 신기하긴 해요. 얘는 이거 신문지나 뭐 이런 진짜 폐지로 만드신 것 같고, 이거는 박스로 만든 것 같아요. 그래서 딱 보면 박스 결이죠. 근데 몇 개 안 되긴 해. 이렇게 5개가 전부거든요. 그리고 이 왕건이 이게 너무 손이 많이 가고 힘들어가지고 그 종이장작 만드는 기계를 심지어 인터넷에서 따로 판대요. 그 기계라고 해야 되나? 도구? 도구를 따로 파는데 처음에는 그걸 사서 할까 이렇게 생각하셨다가 이렇게 시험 삼아 만들어 보고는 바로 장작은 그냥 사서 쓰는 거지 만들어서 쓰는 거 아니구나. 너무 손이 많이 가고 너무 힘들다라고 바로 포기하셨다고 했거든요. 일단 어쨌든 불이 잘 붙나 안 붙나도 실험을 안 해보신 거기 때문에 제가 한번 오늘 재미나게 태워보도록 하겠습니다. 우선 얘를 먼저 한번 활용해 볼게요. 휴지 심을 이렇게 다 모아둔 거거든요. 이거를 살짝 여기를 우와 이런 식으로 이렇게 해두면 불이 잘 붙지 않을까요? 한번 해볼게요. 와, 내 생각보다 잘 안 되는데 되게 활활 불탈 줄 알았는데 이게 종이니까 되게 활활 잘 탈 줄 알았더니 그렇지도 않네. 와, 이거 너무 몇 겹을 안 해도 노는 거야? 대박이다. 잘 잘리지도 않아요. 이렇게 그냥 하면 왠지 장작 모양이 되니까 이렇게 하실 것 같은데 얘는 영 아니올시다. 여기서 안내 말씀 드립니다. 밤 10시부터 다음날 오전 7시까지입니다. 샤워장도 폐쇄됩니다. 음악도 아이들이 킥보드를 탄다거나 에티켓 타임 동안 도난, 분실 사건 등이 발생하지 않도록 개인 물품은 붙긴 잘 붙었다. 관리해주시고 형사처벌을 피할 수 없으니 유념해 주시기 바랍니다. 난방용품을 사용하실 때는 화재가 발생하지 않도록 각별히 주의해 주시기 바랍니다. 꺼졌어. 다시 한번 캠핑장까지입니다. 10시 이후 차단기를 통과할 수 없으며 이거 안 해. 샤워장도 이거 이 신문지로 만든 종이 장작을 한번 시험해 보겠습니다. 얘는 잘 탈 수 있지 않을까요? 그냥 이렇게 한번 해볼까요? 이게 불이 붙은 걸까 아닌 걸까? 옮겨 붙었나? 금세 꺼졌네. 오호, 젖은 장작보다 훨씬 잘 타긴 하네. 금방 근데 약간 아슬아슬한 느낌이다. 왜 그런지 알겠어.
꺼졌어. 씨. 아니 너무 웃긴데요? 아니 불이 금세 붙긴 해요. 근데 바람이 살짝 살랑 이렇게 하니까 금세 다 꺼져버려. 이게 종이를 막 찢어서 이렇게 뭉쳐놓은 거니까 잘 붙는 대신에 금방 그게 다 재가 돼버리는 것 같아요. 원래는 왜 나무에 붙으면 그 불씨가 되는데 얘는 재가 돼요. 지금 완전 재가 됐어 지금. 재밌다. 저한테 굉장히 희망에 부풀어서 저 신문지 저걸로 만든 종이 장작이랑 이 박스로 만든 종이 장작이 타는 시간이 얼마나 다른지 알고 싶다. 제발 잘 해봐 주길 바란다. 이렇게 말씀하셨는데 아니 이거는 내가 아니라 누가 했어도 이렇게 됐을걸? 이걸 한번 태워볼까요? 도전! 별반 다를 것 같지 않지만 임의로 타인의 물품을 가져가면 형사처벌을 피할 수 없으니 유념해 주시기 바랍니다. 아니 좀 전에 안내방송 나온 것 같은데 또 나와. 그거 한 번만 나오는 것도 아니고 한 번 나올 때마다 2번씩 나오는데 지금 이제 9시 반도 안 됐거든요? 25분인데 또 나와? 이게 도대체 몇 분 간격으로 나오는 거야? 아무튼 박스 장작은 조금 더 잘 타는 것 같긴 해요. 뭔가 쌓여있는 상태여서 그런가? 마지막 장작을 얹어볼게요. 글씨가 좀 생긴 것 같으니까 왕건이를 얹어볼까? 와 대박. 불이 붙긴 붙었네. 이 정도는 쌓여있어야 뭔가 불이 붙나 보다. 되긴 되네요. 근데 이 종이 장작 만드는 게 진짜 손이 많이 간다고 했거든요. 그냥 폐지만 있다고 되는 게 아니라 종이를 일일이 잘게 잘라서 물에 불려서 걔네를 틀에 넣고 부부 만들듯이 물기를 빼서 또 건조시키는 그런 일련의 작업을 해야지 요만한 아까 그 비누 빨래 비누만한 사이즈가 하나 생기는 거거든요. 오늘은 오랜만에 군고구마 해먹으려고요. 여기 아까 한 6시쯤 됐을 때부터 모든 사이트에서 이 군고구마 냄새가 나는데 이거 안 들고 왔으면 서운할 뻔했어요. 10시가 됐니 이제? 캠핑장에서 50분 9시 50분 너무 자주 나와 캠핑장 저거. 에티켓 타임은 설치하게 되니 상호 불미스러운 일이 생기지 않도록 왕, 잘 익었어. 왕, 너무 맛있겠어. 감사히 잘 먹겠습니다. 와. 너무 맛있어. 고구마엔 와인이지.
사랑과 정열을 그대에게. 짠. 고구마 진짜 오랜만에 먹는데 진짜 너무 맛있어요. 진짜 잘 산 것 같아 이번에. 호박 고구마 샀는데 완전 잘 샀어. 오늘도 해야지. 3번 만에 부는 베개. 두 번 만에 물어보려는데? 여러분, 저는 이제 이만 자보려고 합니다. 확실히 저 팬히터를 가져왔더니 덜 추운 것 같긴 해요. 그 팬히터 뒤쪽에 공기를 빨아들이는 흡입하는 구간이 있다고 텐트랑 너무 바짝 붙여두거나 이렇게 하지 말라고 하시더라고요. 그래서 오늘은 살짝 거리를 뒀고 그쪽에 공기가 유입이 잘 돼야 된다고 하셔가지고 출입문 바로 옆에 환기구라고 살짝 열어놨거든요. 근데 그 팬히터 뒤쪽에 온도 측정하는 게 있어서 그런지 오늘은 온도가 막 엄청 올라가진 않아요. 아마 저쪽에 바람이 잘 들어가지고 저쪽 온도가 저렇게 아직은 좀 낮나 봐요. 그래도 뭐 급동계까지는 잘 쓸 수 있을 거예요. 안녕히 주무셨나요? 저는 잘 자고 잘 일어났습니다. 여기가 퇴실이 11시까지래요. 좀 전에 안내방송 나왔거든요. 근데 지금 한 1시간 정도 남아가지고 후다닥 아침 해먹고 후다닥 철수를 하는 걸로 해보겠습니다. 12시 퇴실인 줄 알았어. 오늘도 다 튀어나오고 난리 났어요. 그래도 여기다 얹으면 불이 직접 닿는 게 아니니까 좀 낫지 않을까? 아니 안 나. 바로 타. 아이 마음 급한데 지금 왜 이런 거야? 망이 가운데가 터져버렸어. 반을 접고 넣어가지고. 그래도 뭐 이 정도면 먹을만 하죠? 감사히 잘 먹겠습니다. 아스프 오랜만인데 되게 맛있네요.
이거 짜먹는 계란 샐러드랑 치즈만 넣는데도 맛이 괜찮아요. 뭔가 소스를 하나 더 하면 더 맛있을 것 같은데 뭐가 잘 어울릴까? 저 구독자님 만났다요. 간식 주고 가셨어. 또 안내 방송이 나오는구만. 빨리 정리해야겠어요. 25분 정도 남았어. 때 맛이 얼었어. 잠깐 그 양지 바른 곳에 좀 녹으라고. 오늘 유독 그 구독자님들을 많이 만나네요. 근데 두 분 다 하시는 말이 텐트랑 차 보고 혹시 긴가민가 하셨다고 시야가 맞나 이렇게 알아봐 주시고 먼저 인사해 주셔서 너무 감사합니다. 저는 오늘 시작할 때는 우여곡절이 많았으나 오늘도 평탄하게 1박 2일 잘 재미나게 결국은 원하던 캠핑을 하면서 보내게 돼서 매우 기쁘게 생각합니다. 오늘도 영상 봐주셔서 감사하고요. 여러분 메리 크리스마스! 우린 다음 주에 또 봐요. 안녕!